반갑습니다. 저는 파파오입니다. 오늘 해볼 것은 제가 이 소음기가 들어간 이 총과 소음기가 안 들어간 이 권총의 소리를 한번 비교해 보도록 하겠습니다. 자, 그럼 곧바로 시작하죠. 렛츠고! 자, 일단 이걸 장전했고요. 이것도 장전하는 소리도 얘가 더 적고 이건 얘가 더 커요. 자, 그럼 얘부터 한번 쏴볼게요. 얘부터 쏴보고 그 다음 얘. 은근 소리 차이가 안 나거든요. 저는. 소리 차이가 좀 나네. 자, 요게 좀 더 부드럽게 나고 요거는 좀 두껍하게 나는데 제가 이대로 끝낼 사람이 아닙니다. 자, 이 또 고무줄 총 있죠? 자, 이 고무줄 총을 이렇게 요것도 이렇게 한 다음 됐고 됐습니다. 자, 이렇게 하자면 과연 이 두 개를 한꺼번에 쐈을 때 요 소음기가 달린 이 총의 소리가 더 클지 아니면 이 두 개의 파워가 더 셌지 해보도록 하겠습니다. 자, 이것도 이렇게 줄이랑 한 방에 쏴야 되기 때문에 3. 자, 그 다음 맨 처음엔 고무줄 이거 그래도 일단은 고무줄 총이 더 소리가 작네요. 자, 그 다음 자, 저는 매일 이거를 끼고 있기 때문에 안정상 자, 오늘은 이렇게 이 두 개의 소리를 비교해보고 이 고무줄총으로 소리를 비교해보았습니다. 그럼 이만.